অই গেছে, দেখছইন নি? বিসমিল্লাহির রহমানির রহিম। এখন আমি 3 চামচর মতন তেল দিলাইমু। অনেক তেল দিবার কারণ অইলো আমার কলিজি ভুনাত তেল লাগবো একটু বেশি। এই তো, তেল গরম অই যার, আমি দিমু, লইয়া রাখছি পিয়াজ, আর আমি তেজপাতা কাটিয়া তো রাখি গিয়া ছোট ছোট করিয়া, আদা, রসুন, আর স্টার, দারচিনি, গোলমরিচ, ব্ল্যাক এলাচি। এখন আমি ঢালি দিরাম সকলতা একলগে। বিসমিল্লাহির রহমানির রহিম। ভালা করি মশলাটারে কষাইমু গিয়া, পিয়াজ, আদা, রসুন সকলতা একলগে দিছি। দিছি তিনটা পিয়াজ বয়েল করিয়া রাখি দিছিলাম, আর পাঁচ টুকরা দারচিনি, 2 চামচ আদা, 2 চামচ রসুন, আর কালা star, black star মানে গিয়া দুইটা, গোলমরিচ দিছি কয়টা, আর কালা এলাচি একটা। এখন আমি পুরা গুড়িয়া রাখি দেই, মানে পিয়াজর পানিয়ে সকলতা ভরি যায়। মশলা যে সময় বিরানো অই গিয়া পানি ফুটফুট করিয়া উঠে গিয়া সকলতা ভরি যায়। আমি গুড়িয়া রাখি দেই থুড়া সময়। এখন আমি মশলা লইয়া রাখছি, মরচর পাউডার 2 চামচ, কারি পাউডার 2 চামচ, হলদির পাউডার 1 চামচ, আর লবণ আর পাঁচফোড়ন। এখন আমি আমার মশলা অ্যাড করবার সময় আমি মশলা দিলাইরাম। দিয়া ভালা করি মশলারে লাড়িমু, লাড়িয়া মশলারে বিরান করমু বাক করি গিয়া। বিরান অওয়া বাদে আমি অ্যাড করমু কলিজি। এখন গুড়িয়া রাখি দিমু এবার মশলা বিরান অউক। আদা রসুনর গন্ধ কিছু যাইতে অইবো। একজনর রান্দা তো এক লাখান, সকলে তো আর সমান রান্ধে না গিয়া, আমার রান্দা এক লাখান, আর একজনর রান্দা এক লাখান। মশলাটা তো বিরান অই গেছে। এখন আমি অ্যাড করমু কলিজিরে কাটিয়া ভালা করি বয়েল করিয়া রাখছিলাম গিয়া, সুন্দর করি ধইয়া। ছোট ছোট করতাম আছলাম, আর অত ছোট করছি না, ঠান্ডা লাগি কিচেনো বইয়া কাম করতে কষ্ট অয় বেশি, ঠান্ডা লাগে গিয়া। এখন আমার মশলাও কষানি অই যায়, আমি কলিজিও অ্যাড করি দিমু গিয়া। এখন এই মশলা ভালা করি বিরান অই গেছে। এখন আমার কলিজি অ্যাড করিলাই। থুড়া লাড়িয়া, গ্যাস কমাইয়া গুড়িয়া রাখি দিমু। সময় লাগবো, কলিজিরে তো ভালা করি বিরান করা লাগে। গ্যাস কমাই দেই। আর এখন ভরিয়া তো রাখবো গিয়া। কলিজির তনে থুড়া পানি বারউক, মশলা বিরান অউক। দেখবা আপনারা কিলা লাগলো আমার তরকারি রান্দা কলিজি ভুনা। মাশাআল্লাহ, আলহামদুলিল্লাহ, অনেক সুন্দর অইছে তরকারির কালার গিয়া। কলিজি ভুনা, মজার কলিজি ভুনা অইবো। দেখউক্কা আমার কলিজা ভুনা। বালা করি লাড়রাম, এখনো অইছে না। ও পানি উনি দিছি না, ভুনরাম এখন গিয়া। একটু পানি দিতাম অইবো, হিজছে না তো কলিজা গিয়া। পানি দিয়া এখন ভরিয়া তো রাখমু। আর বালা করিয়া উতরানি উঠবো, তো লাড়িয়া দেখমু কিলা অইছে গিয়া। অনেক মজা অইবো গিয়া আল্লাহর রহমতে। সুন্দর লাগে না নি দেখতে? জাল অইবো, কাঁচামরিচ দিমু বাদে গিয়া। রান্দিয়া খাইন জানো আপনারা, দেখবানি মজা আছে গিয়া। দেখি আমার কলিজি ভুনা কিতা অইলো। এখন তো আমি কাঁচামরিচ দিলাইরাম, কাঁচামরিচ দিবার সময় অই গেছে। গ্যাস থুড়া বলাই। দেখরানি মাশাআল্লাহ, অনেক সুন্দর তরকারি অইছে গিয়া, কলিজি ভুনা। গরুর কলিজি ভুনা আজকে করছি, ভেড়ির কলিজি খাই, আজকে গরুর কলিজি ভুনা করলাম। অই গেছে আমার কলিজা ভুনা, এখন আমি লইলিমু, দেখবা। দেখউক্কা কত সুন্দর অইছে তরকারির রং গিয়া, অনেক মজা খাইতে গিয়া। রান্দিয়া খাইবা আপনারা, আমার তরকারি কিলা অইছে কইবা গিয়া।